కార్చిచ్చుతో రగిలిపోతున్న ఆస్ట్రేలియాలో ఫైర్ ఇంజన్ల సందడి షరామామూలు అయింది. న్యూ సౌత్ వేల్స్లో ఎక్కడో చోట మంటలు అంటుకోవడం, అక్కడికి ఫైర్ ఇంజన్ పెద్ద సౌండ్ చేస్తూ దూసుకుపోవడం సర్వసాధారణమైపోయింది. ఓ పక్షి ఫైర్ ఇంజన్ల సౌండ్ విని విని ఆ శబ్దాన్ని ఆకలింప చేసుకుంది. అది కూడా ఫైర్ ఇంజన్ను అనుకరిస్తూ మిమిక్రీ చేసేస్తోంది. న్యూకాచిడల్ ప్రాంతంలో ఓ ఇంటి పోస్ట్ మెయిల్ బాక్స్ దగ్గర కనిపించిన ఈ పక్షి ఫైర్ ఇంజన్ కూతను ఎలా అనుకరిస్తోందో చూడండి.